กราบสวัสดีพ่อแม่พี่น้องทุกท่านที่กำลังรับชมอยู่ทางช่องตามติดชีวิตอีสานนะครับ รายการคุยและข่าว โดยทิดแดงคนไค ออกอากาศทางยูทูบ พ้อกันคลิปนี้ 21 นาฬิกา 24 นาที 15 สิงหาคม 2569 ทิดแดงคุยกับหลวงตาเม้งตั้งแต่วันที่ 2 พี่น้องครับ ลืมเอามาเว้าสู่ฟังซั้นเด้ เอาทั้งข้อมูลภาพและข้อมูลเสียงที่พี่น้องสิได้รับชมรับฟังในคลิปนี้ เป็นการทำนายตัวเลข ทายตัวเลขการออกรางวัลของสำนักงานสลากกินแบ่งรัฐบาล จัดทำขึ้นเพื่อความบันเทิงเท่านั้น ห้ามเล่นการพนันที่ผิดกฎหมาย เป็นความเชื่อส่วนบุคคล โปรดใช้วิจารณญาณในการรับชมรับฟังนะครับ ฮัลโหล สวัสดีครับ เจริญพร เจริญพ่อแดงบ่ แม่นครับ กราบนมัสการครับ จากไสน้อ จากร้อยเอ็ด ครับผม หลวงพ่อหรือหลวงปู่หรือหลวงตาเนาะครับ เอิ้นหลวงตาล่ะ คือ ครับ หลวงตาครับ อำเภอใดน้อหลวงตา อยู่นี่แหละ พนมไพรนี่ พนมไพรครับผม เป็นจั่งใดแน่ ซอยตีเลขให้แหน่เพียง ครับ เมื่อคืนฝันว่า เขาหามคนไทโลงพะนะว่า ว่าจั่งใดก่อหลวงตา หามคนไทโลง หามคนใส่โลง แม่น โอ้ แต่ว่าวันย่างไปเบิ่งหั่นนี่ เอ้า คิดในใจว่า เอ้า นี่กูตัวนี้พะนะว่า อุ้ย เป็นเจ้าของ แม่น ตอนหามนั่นก็เจ้าของหาม แต่เบิ่งไปเบิ่งมาเพิ่นเห็นเป็นเจ้าของนอนอยู่ในหั่น บ่แม่น มันเป็นคนอื่นหาม โอ้ คนอื่นหาม อ๋อ ก็เลยย่างเข้าไปเบิ่ง เอ้า หาม คือได้หามเข้าโลงน้อ พะนะว่า ตายแล้วตัวนี้พะนะว่า โอ้ โอ้ ขนคิงลุกเลย เห็นเขาเจ้าหามเลยย่างไปเบิ่ง บัดไปส่องเบิ่งในหั่นเพิ่นเป็นเจ้าของนอนอยู่ติหลวงตา แม่น แต่ก็บ่ได้คิดหยังหลายดอก เพราะว่าป่วยอยู่ซั่นนี่ โอ้ หลวงตาบ่สำบายอยู่ แม่น เป็นมะเร็งในตับ โอ้ ครับ กินเหล้าตั้งแต่บ่ทันบวช บวชโดนปานใดล่ะหลวงตา 16 16 พรรษาเหรอ 16 พรรษานี่มันหัวแต่มาให้ผล โอ้ ครับ ป๊าด ติโถ 16 พรรษา บ่เคยไปตรวจ บ่เคยไปตรวจจักเทื่อเด้ ตั้งแต่ย่างเป็น ครับ ตั้งแต่ขวบหนึ่งบ่เคยไปตรวจ มีโรคนั้นโรคนี้เด้ บ่เคย แต่ว่าไปเจอบัดยามนั้นก็พ้อเอาโลดติหลวงตา ตั้งแต่น้อยๆ ก็ฮู้อยู่ดอกว่าเป็นโรคปอด ตั้งแต่น้อยพุ้น ตั้งแต่ออกมาใหม่ ๆ ครับ บาดนี้ 55 หัวแต่ไปตรวจหว่างเดือนก่อนนี่ล่ะ เขาว่ามันมีก้อนเนื้อใหญ่ๆ อยู่ฝั่งขวามือ ใต้ส้วง เท่าฝ่ามือนี่ โอ้ ครับ บาดนี้หว่างไอ้วันที่ 3 ที่ 4 นั่น ไปนอนโรงพยาบาล 10 กว่ามื้อ ไปนอนโรงพยาบาล 10 กว่ามื้อ ร้อยเอ็ด ครับ เขาไปยิง เขาเจาะซื่อมุม รอมุมหำล่ะ ยิงสลายอิหยังบ่ฮู้จัก สลายก้อนเนื้อแหม ก้อนใหญ่ๆ มันแก่นเท่าฝ่ามือนี่ล่ะ ป๊าด ติโถ เอายิงเลเซอร์ ยิงแสงเอาติ เขาเอิ้นอิหยังเนาะ เขาในห้องแล็บ เขาในห้องอันนั้นล่ะ เขายิงปวดไปนายๆ โอ้ วันมื้ออื่นมื้อฮื้อนี่เขาก็นัดอีกวันที่ 5 นี่ อัน อายุหลายปานใดหลวงตา โทษหลายๆ 25 2518 2518 โอ้ รุ่นเดียวกันครับ 52 พอดีเนาะ 51 เนาะ ตีไว้ 51 52 นั่นล่ะ 51 52 บ้านอยู่ บ้านเลขที่วัดก็ 118 118 โอ้ พ.ศ. เกิดนำเลยนี่เนาะ แม่น เกิดวันที่ 20 มิถุนา ครับ คันสิว่าจั่งซั้นก็แสดงว่าฝันว่าเจ้าของตุยเนาะหลวงตาเนาะ แม่น โอ้ ฝันเจ้าของมรณะซะเด้ ครับ ฝันว่าเจ้าของมรณภาพ เคยฝันจั่งซี้อยู่บ่หลวงตา บ่เคยจักเทื่อ มันบ่ค่อยได้ฝันแหม โยมพ่อ ครับ เพราะว่ามันบ่ค่อยได้นอนนำ เป็นจั่งใดคือว่าบ่ค่อยได้นอนครับ มันโดนแล้วตั๊ว ตั้งแต่ 5 พรรษาพุ้น นอนมื้อละครึ่งชั่วโมง เอ้า คือเป็นจั่งซั้นครับ มันบ่หลับ นอนอยู่แต่ว่ามันบ่หลับแหม แบบมันพลิกไปพลิกมา แล้วก็มีลุกๆ นั่งๆ ช่วงนี้นอนบ่ค่อยได้ซ้ำ โอ้ บ่ นอนจั่งซี้ นอนจั่งซี้มันก็เจ็บ เจ็บ คันนอนหงายจั่งซี้ก็เจ็บ เจ็บตับ แนวเขาว่าเป็นโรคมะเร็งในตับเนาะ ครับ มันก็ปวด ลางเทื่อนอนแต่ละเทื่อนี่สิตะแคงพลิก พลิก พลิกแต่ละเทื่อนี่กำหนด พลิกหนอ พลิกหนอหั้นแล้วเจ็บ โอ้ ครับ ตรวจพ้อแล้ว อย่างเป็นทางการแล้วติหลวงตา อย่างเป็นทางการแล้ว เขาว่ามันเป็นมะเร็งใน อันนี้เขาไปสลาย เขาสลายหมู่เข้าห้องไอ้นั่นล่ะ ครับ ห้องอิหยังหมู่ เขาให้ออกเบิด หมอเขาก็อธิบายขั้นตอนการรักษาแล้วตั๊ว แม่น ตอนนี้ออกมาฉันยาอยู่ ใกล้สิเบิดแล้วล่ะ บ่ฮอดมื้ออื่นดอก เบิด ยาเบิดมื้ออื่นพอดี ครับ โอ้ ฝันจั่งซี้นี่ ใจหลวงตานี่สิให้ตีเป็นเลขว่าจั่งใดก็ ก็เอาตามอายุนั่นแหล้ว เอาตามอายุนี่ล่ะเนาะ กับมื้อเกิด มื้อเกิด มื้อเกิดแล้วก็ พ.ศ. มื้อเกิดนี่ 20 เนาะ มื้อเกิด 20 มิถุนา ครับผม 20 อันตีก็มี 518 ครับ 258 258 นำเนาะ แล้วก็ 118 118 บ้านเลขที่วัด ครับ แล้วก็ในโรงพระ พระนี่คันบ่เจ็ดก็แปด พระเจ็ดถึงแปด พระ แปดครับ ก็ 804 804 ลองเบิ่งหามันแม่น สองตัว 48 นำก็ได้นี่ 48 นำก็ได้ มันบ่หลาย 48 48 อีกหางหนึ่งติ คือ 48 นี่มันเอาออกจากโรง ในโรงนี่ล่ะ หมุนภายในโรงนี่ล่ะ เพราะเขาหามจิเดเดเข้าไปเลย ย่างเข้าไปเบิ่ง หามผู้ใดวะติ มันเจ้าของติ นั่นเจ้าของ เอ้า คิดในใจกูตั๊วนี่ มันคือบ่ได้มานอน เขาคือหามกูเข้ามานอนในโรง กูตายแล้วบ่ เฮานะวะ โอ้ ก็บ่โดนดอก เมื่อคืนนี่หว่างตี 4 กว่าๆ หั่นล่ะ แต่ว่า ตี 5 โอ้ ยามมื้อเช้าพร้อมเนาะ แม่น เพราะว่ามันยามคืนนอนบ่ค่อยหลับแหม มันฉันยาหลายแล้วก็เหี่ยว เหี่ยวดุ ถึงมันเมื่อยนำ ครับ บ่ค่อยได้ฝันเนาะ หลวงตาเนาะ แม่น บ่ค่อยได้ฝันจักเทื่อ โดนๆ จั่งฝัน เพิ่นมาฝันว่าเจ้าของมรณภาพเนาะ แม่น โอ้ ก็บ่ได้ตกใจแฮงดอก เอ้า กูก็ตายไวแท้ ตายถึงเพิ่นนะวะ ก็สิบ่ตกใจดอก เพราะว่า 16 พรรษานี่เพิ่นก็น่าจะ อันนี้เติบอยู่ บ่ได้ตกใจดอก เพราะว่า ครับ เคยบอกแต่ตอนเป็นโยม แต่แรกว่า 50 คือเขามาบวชเลยนี่ ก็ให้มาให้เข้าให้แตกสามตัวเนาะ หลวงตาเนาะ แม่น บ่ได้พี่น้องเพิ่นก็สิได้ร่วมทำบุญนำก็ได้ 521 ลืมๆ 521 521 อีกหางหนึ่งเนาะ ไอ้ 215 ก็ได้ มันอยู่ในตัวเดียวกันล่ะ ตามหลักแล้วไว้จับเรียงล่ะ แต่ว่าถอยหลังซื่อๆ 521 ครับผม 521 สองตัวก็ให้พี่น้องตัดออกจากนี่แล้วเนาะ แม่น แต่ว่าเลขมักที่สุดคือ 528 แล้วก็ 518 518 สองหางนี่มักกว่าหมู่ แม่น 518 258 นี่เนาะ แม่น สั่งลอตเตอรี่ไว้แล้ว ครับ โอ้ หลวงตาชื่อว่าจั่งใด เม้ง เกิดวันเซ็งเม้งแหม โอ้ ชื่อเม้ง หลวงตาเม้งเนาะ ลูกคนจีนเด้ โอ้ ติ บ่แม่นลาวเฮาติ แม่น หลวงตาเม้งจากพนมไพรเนาะ หลวงตาเนาะ แม่น ลองเบิ่งหามันมีโชคมีลาภ ครับผม โอ้ บ่หลายคู่ดอก ครับ หลวงตาเบิ่งทิดแดงโดนแล้วไป ก็พอประมาณ โอ้ย กราบขอบพระคุณหลายๆ เด้อหลวงตา แต่เก่าคันโดนๆ จั่งฝันนี่คิวแท้ๆ เด้หลวงตา มันฝัน ฝันย้อนป่วยบ่ ว่าหั่นดอก มีแนวมาบอกมาหยังบ่จังซี้เนาะ จังฝันแนวนี้เนาะ แม่น ครับ มีนัยยะสำคัญอยู่เด้หลวงตา ผมสิขออนุญาตเอาเสียงหลวงตาเปิดให้พี่น้องเพิ่นฟังนำเด้อ ก็บ่เป็นหยังดอก ครับ ครับพี่น้องครับ หลวงตาเพิ่นฝันว่าเห็นเขาเจ้าหามคนใส่ในโลงว่าซั่น ย่างเข้าไปเบิ่งเพิ่นแม่นเจ้าของนอนอยู่ในหั่น เอากูไปเลยติ เพิ่นว่า หลวงตาเพิ่นก็เล็งใส่นี่ล่ะ พ.ศ. เกิดเพิ่นเนาะนะครับ 2518 เนาะ ครับ มี 258 มี 118 นำ 118 นี่เลขที่วัด ซึ่งก็สอดคล้องกันกับ พ.ศ. เกิดเพิ่นนะครับ มี 804 พร้อมนะครับ 521 นำ อันนี้ตีจากความฝันต่างๆ เนาะนะครับ สองตัวก็ 51 52 20 48 58 18 04 21 ประมาณนี้นะครับ ฝันของหลวงตาเม้ง พนมไพร พี่น้องครับ ย้ำว่าเป็นการทำนายตัวเลขนะครับ ทายตัวเลขการออกรางวัลของสำนักงานสลากกินแบ่งรัฐบาล จัดทำขึ้นเพื่อความบันเทิงเท่านั้น ห้ามเล่นการพนันที่ผิดกฎหมาย เป็นความเชื่อส่วนบุคคล โปรดใช้วิจารณญาณในการรับชมรับฟัง กราบขอบพระคุณพ่อแม่พี่น้องสู่ผู้สู่คนหลายๆ พ้อกันใหม่คลิปหน้า พี่น้องผม สวัสดีครับ